นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ผุสสะติ วะระวัณณา เภติ อิทัง สัตถา กัปปิละวัตถุง อุปะนิสสะยะ นิโคธาราเม วิหะรันโต โปกขะระวัสสัง อารัพภะ กะเถสิ สาธะโว ดูราสัปปุริสาทั้งหลาย สัตถา อันว่าสัพพัญญูเจ้า อาศัยซึ่งเมืองกัปปิลวัตถุนคร เป็นที่อยู่โคจรแล้วแล อยู่สำราญ อารัพภะ ผาหบซึ่งห่าฝนโบกขรพรรษ อันขจัดตกลงมาในที่ประชุมชุมนุมแห่งญาติกา ให้เป็นเหตุแก่ญาณ กะเถสิ กับปวุตติเทศนายังมหาเวสสันดรชาดกอันนี้ อันประดับประดาไปด้วยคาถา 1000 อันพระหากบทด้วยคาถาบทต้นว่า ผุสสะติ วะระวัณณา เภติ ดังนี้แล โดยแท้ สัตถา อันว่าสัพพัญญูเจ้า ปวัตติตา ปวารธัมมจักโก ผู้มีธรรมจักรดวงประเสริฐ หากปวุตติเทศนา คันตวา ไปสู่เมืองราชคฤหะ อนุกรรมเมนะ โดยลำดับ สัพพัญญูเจ้าตั้งอยู่เมืองราชคฤหะเสี้ยงฤดูหนาว วีสติสหัสสะ ขีณาสวะปะริวุตโต อันมีอรหันตเจ้าทั้งหลาย 20,000 หากสะพัดแวดล้อมอ้อมเป็นบริวาร อันมีอุทายีเถระเจ้าสำแดงหนทางไปก่อน อาคามาสี ก็เข้าไปตราบต่อเท่าถึงเมืองกบิลพัสดุ์ ปะทะคะมะเนนะ ด้วยอันไปปฐมหัวที ยะถา ในกาลยามใด ตถา ในกาลยามนั้น สักกายราชาโน อันว่าท้าวพญาชาวสักกายราชทั้งหลาย สันนิปติตวา มาประชุมชุมนุมกัน ว่ามายัง อันว่าเฮาทั้งหลาย ปัสสิสสามะ ก็จักยังได้เห็นยังเจ้าสิทธัตถราชกุมาร อันเป็นหลานผู้ประเสริฐ เกิดในตระกูลวงศา อัมหากัง แห่งเฮาทั้งหลาย บัดนี้แล ท้าวพญาทั้งหลายตั้งเจรจากันดังนั้นแล้ว จึงพิจารณาดูยังสถานอันเป็นที่สำราญแห่งสัพพัญญูเจ้า สัลลักเขตวา ก็กำหนดกฎหมายฮู้ว่าดังนี้ อาราโม อันว่านิโครธอาราม รัมมะนีโย ควรภิรมย์ชมชื่นยินดีแท้ดีหลี พิจารณาดังนี้แล้ว กัตวา กระทำชำระกวาดแผ้วทั้งมวล บ่ระบวนในนิโครธาอารามที่นั้น คันธัพพุปปาทิหัตถา มีมือถือเครื่องบูชาทั้งหลาย หมายมีประทุกไต้ ดอกไม้กระแจจันทน์ มันคันธรัสสาเป็นเค้า เข้าไปกระทำต้อนฮับสัพพัญญูเจ้าแล้ว ปะหินิงสุ ก็ใส่ไปยังกุมารกุมารีทั้งหลาย อันเป็นลูกชาวเมือง ฝูงหนุ่มน้อย อันมีตนอันประดับประดาไปด้วยอาภรณ์ไปก่อนทันนั้น ปะหินิงสุ ก็ใส่ไปยังกุมารกุมารีทั้งหลาย อันเป็นลูกท้าวพญาชาวสักกายราชทั้งหลาย อันมีตนประดับประดาไปด้วยอาภรณ์เครื่องยอง จึงย้ายกันไปในระหว่างแห่งกุมารทั้งหลาย ปูชยมนา บูชายังสัพพัญญูเจ้า ตนมีรัศมีงามใสสุด ดุจดังวันค่ำ ด้วยเครื่องบูชาทั้งหลาย หมายมีประทุกไต้ ดอกไม้กระแจจันทน์ มันคันธรัสสา ของหอมเป็นเค้า เข้าไปขอโอกาสอาราธนาสัพพัญญูเจ้าในนิโครธอารามที่นั่น